ఇటు సైడ్ నుంచి ఫుడ్, ఇటు సైడ్ నుంచి ఎయిర్ వెళ్తుంది. తర్వాత మనం ఎప్పుడు పెద్ద పెద్ద బైట్స్ తీసుకుంటామో అప్పుడు అది మిస్టేక్గా ఇచ్చి వెళ్ళిపోతుంది. తర్వాత వెళ్ళి మనకి దగ్గు వస్తుంది. అప్పుడు మన అమ్మ ఇట్లా ఉంటాయి కదా, అప్పుడు మంచినీళ్ళు తాగా అని వెళ్తారు కదా. తర్వాత అయిపోయింది. ఎందుకు వస్తుంది మరి అది చెప్పలేదు నాకు. ఎందుకు దగ్గు వస్తుంది, ఎందుకు ఎక్కువలు వస్తాయి అది చెప్పలేదు నువ్వు సరిగ్గా. ఎందుకంటే అది మిస్టేక్గా రైట్ సైడ్ వెళ్ళిపోతే మనకి దగ్గు వచ్చేస్తుంది. మరి రైట్ సైడ్లో ఏం వెళ్ళాలి? రైట్ సైడ్లో ఫుడ్. రైట్ సైడ్లో ఫుడ్, లెఫ్ట్ సైడ్లో ఎయిర్. అవునా? మరి ఇంకేం చెప్పావు నిన్న అమ్మకి? అంతేనా? అయిపోయింది. గుడ్ బాయ్. నీకు నువ్వే గుడ్ బాయ్ చెప్పుకుంటావా?